గులాబీ పడిపోయి ఏం చేద్దాం. నాదైతే ఒక మొగ్గ పడిపోయింది. ఇటువైనా పడిపోయావు పాపం. 1 2 పాపం బోల్డ్ పడిపోయి. ఆ పెద్దది ఉందా? పెద్దది అయితే ఉంది, చూద్దాం. నాదైతే ఒకటే పడిపోయింది పాపం. తను 4 5 పడిపోయాయి. 1 2 3. కానీ మన సమస్య కదా, మన సమస్యగానే ఓపిక పట్టి సమస్యని పరిష్కరించుకోవాలట. అది సమాజ సమస్యగా అస్సలు మార్చకూడదట. తెలియక తప్పులు చేస్తాం, తెలిసి తప్పులు మాత్రం వీలైనంత వరకు చేయకూడదు కదా. ఆలోచిద్దాం. మన సమస్య మన సమస్య.